పై 138 సంవత్సరాలు అవుతా ఉంది ఇందులో భాగంగా ఈ రోజు దేవరకాదర నియోజకవర్గ కేంద్రంలో మరి కాంగ్రెస్ పార్టీ జెండాను ఆవిష్కరించడం జరిగింది ఈ సందర్భంగా కాంగ్రెస్ కు సంబంధించి మనం కొన్ని విషయాలు మాట్లాడుకోవాల్సిన అవసరం ఉంది కాంగ్రెస్ పార్టీ 1885 లో మరి పెద్దలు స్థాపించారు మొట్టమొదటి అధ్యక్షుడిగా మరి ఉమేష్ చంద్ర అని చెప్పేసి వారు అఖిల భారత కాంగ్రెస్ కమిటీకి అధ్యక్షులుగా పని చేశారు సుదీర్ఘ కాలం పాటు భారతదేశాన్ని పరిపాలించిన ఘనత కాంగ్రెస్ పార్టీది ఈనాడు గరీబీ హటావో నినాదం రోటీ ఔర్ మకాన్ నినాదం పంచవర్ష ప్రణాళిక 20 సూత్రాల పథకము బ్యాంకులను నేషనలైజ్ చేయడము రాజ్యాభరణాలను రద్దు చేయడము అనేక సంస్కరణలు ఆర్థికంగా తెచ్చి ఇలా భారతదేశ పురోగతికి దిక్సూచిగా పనిచేసినటువంటి పార్టీ కాంగ్రెస్ పార్టీ మరి కాంగ్రెస్ పార్టీ ఒక ఎన్నికల కోసమో లేకపోతే ఓట్ల కోసమో పుట్టినటువంటి పార్టీ కాదు ఆనాడు దేశ స్వాతంత్రం కోసం పోరాడింది మరి 2009 కి ముందు కాంగ్రెస్ పార్టీ ఆధ్వర్యంలో తెలంగాణ గురించి పోరాటం చేయడం జరిగింది అప్పుడు ఉన్నటువంటి కాంగ్రెస్ పార్టీ అధ్యక్షురాలు శ్రీమతి సోనియా గాంధీ గారి చొరవతో మనకు తెలంగాణ కూడా ఆవిష్కృతం కావడం జరిగింది ఎక్కడ బడుగులు బలహీన వర్గాలు పేదలు నష్టపోతా ఉంటారో పీడితులు పీడించబడతా ఉంటారో అక్కడ కాంగ్రెస్ పార్టీ తన ఔన్నత్యాన్ని ప్రదర్శించి వారందరికీ కూడా లాభం చేసేలా ఈనాడు పరిపాలన కొనసాగించింది ఈ రోజుల పాటు ఈ మధ్య కాలంలో కొన్ని మతతత్వ పార్టీలు పరిపాలన చేయడం ప్రజలు పూర్తిగా గాలి కొదిలేసి ధనార్జనే ధ్యేయంగా పనిచేస్తూ ఉన్నారు మళ్ళీ రేపు రాబోయే రోజుల్లో ఖచ్చితంగా కాంగ్రెస్ పార్టీ అధికారంలోకి వస్తుంది మిగిలిన ప్రాజెక్టులు కానీ కార్యక్రమాలు కానీ పూర్తి స్థాయిలో కాంగ్రెస్ పార్టీలోనే సాధ్యమని చెప్పేసి ఈ సందర్భంగా నేను తెలియజేస్తూ ఉన్నాను నేను ఒక కాంగ్రెస్ పార్టీ నాయకుడిగా ఒక కార్యకర్తగా సుదీర్ఘకాలం ఇందులో పనిచేస్తున్నందుకు నేను సగౌరవంగా చెప్పుకోగలుగుతా నేను కాంగ్రెస్ పార్టీ నేషనల్ కాంగ్రెస్ పార్టీకి నేను ఒక భాగస్వామిగా పనిచేస్తామని చెప్పుకోవడానికి నాకు చాలా గర్వకారణం అంటే కాంగ్రెస్ పార్టీ చేసినటువంటి సేవలు అలాంటివి ప్రతి విషయంలో కూడా కాంగ్రెస్ పార్టీ బడుగు బలహీన వర్గాలకు అర్జన గిరిజన మైనార్టీ సోదరులకు సెక్యులరిజంతో ముందుకు పోతున్నటువంటి పార్టీ కాంగ్రెస్ పార్టీ ఈ పార్టీ బలోపేతానికి పూర్తి స్థాయిలో మేమంతా కలిసి పనిచేస్తామని ఈ సందర్భంగా నేను మనవి చేసుకుంటా ఉన్నాను జై కాంగ్రెస్ జై కాంగ్రెస్